Now, you know, then you can have your dinner today, Hanya. You won't dinner, you won't dinner. You know, not in a coney, Evilava, Savitone, Evila, Sacconi, Nesantianiva, Savitone. Tony, I don't know. You know, you saw them, Madame, who you take the air. No, the Mila Vialetimia, you were to know, he did. No, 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 Susere, Ari. Tell me below with Susere, Genoa, Diari, Manitiaria, Jim, Mandiari, Tame, Mandiare, Hari, Lemocamu, Ella, Pagonari, Geno Piame, Ella, the Pedal Luke Hari, Pini Dari, Tugeri, Lu Sanginet, Unganeve, Jacket. Tangoya, Chosema, Sigons of Uni Winga, Shake up with Jimba, Pigavare. A Jim Winji Joe, Unuga, a Pieta, and Naya, she gave me, two soya ha. ตะนิดเป้อุชุบไล่ไหนบีสิตตะกเปลี่ยนบีอานาติ้งแกเปลี่ยนมาเด้จาบิเม้ดิตะคามาร่อเอ็งซ่องอโซยะอเนเนมะหุ่จ่อบ่าวโซเชียลลิอแลนโดออกมาอู้เนวินเนตุ้ยเยอป้องอปาโบจุ้ยฮาต้ายบีอุชุบขึ้นอานาโกอเปอวะติ้งไปไล่ป่าร่อเด้อูวินเตยเยตะรินซาไตโกแลปี้ตุบันติ้งไล่บีลุ่พ่อไก่เป้อชุโกทาวต้วยอจินชะไล่ป่าเด้อานาติ้งเนขะจาร่อ อันนั้นเนี่ยขาดจ้ะเราเช่นนี้เนาะตรินดาริยะไปมากว่าอูมาไปเตวีมั้ยลูกตรินดาลุละขวัญย่อละเว้ยพี่รอซั่วเป็ดหมู่ดีละเป็ดตรินเนาะไม่เทวะเนี่ยเนาะอ่ะเบยอ่ะก็ใครรู้สมมาเราไม่รู้ผิดดิตอกจ่าได้คาจะ 64 ปีบ่เด้ลั่นเนี่ยหาเลยลั่นเนี่ยอกุนไม่จิออกดิ60เนี่ยอานาติเนี่ยสรว่าสิตตะกะอานาติน่ะเว้ยตลอดอุณีกวนอ่ะแหละเนบาวยะไหนอัตตองเนี่ยลูดุสานะตัวราดิเมียนน่ะพอเปียตะบิดดิชื่อเด้เนาะลูดุจีบ่เว้ยดิชื่อเด้ต้มแยกดิจาเด้ตองสุเจดิลุเด้ใช้ติคงโกรมายนูสรเด้ทินชาเด้ปู่กูดิชื่อเด้เนาะเยจีเด้สายชายดิชื่อเด้เนาะดอมารุลูดุอุลาโรวารุสรดิชื่อเด้ တော့ဘောင်းနိုင်ငံကြီးอ่ะအဲ့လိုလူတွေရှိမှလဲဒါနေတဆင်းလဲအသံနေရထွက်တယ်အမြန်တောင်းစုကြည့်ဒီသဘောဓာတ်တွေတော့အရင်အာနာသိမ်းလို့မရအောင်အာနာသိမ်းလို့မရမယ်ဆိုတော့အာနာသိမ်းနေပြီးတဲ့ပြီးတော့သူကနိုင်ငံကြီးအဖြစ်လဲပါလို့လာဆိုတော့သူကမျိုးဆွေလမ်းတင်ဆိုပြီးတော့ပညာချရတယ်ပညာပြီးတော့စုချက်လက်အကြီးချုံပြီးတော့သူတို့ကသူစုချက်လက်စနစနစ်ကိုကျင့်သုံးနေပြီးပါသူတို့ကမျိုးဆွေလမ်းတင်စုပညာရတယ
อันนั้นตีหน่อยใช่มั้ยทีนี้ได้มั้ยเสร็จๆสิจ้ะรอสุชินเลสเซนเนี่ยแหละปิ้วว่าเลยนอกอันมาปิ้วแล้วปิ้วเสร็จตะกาอันนั้นตีหน่อยนอกอันนั้นตีหน่อยเสร็จตะกาบ่มาไม่ပြောတော့อูโหเร่ไม่ပြောတော့เลยเนาะดีตัวเสียอันนั้นเสร็จเนี่ยไปเกณฑ์ตรงเนี่ยปุ่นนั้นตะเตะไปだแม้นอกไปจ้ะละคาจ้ะรออกูดีโหเน่เลยจ้ะ คอนสติทิวชั่นมาเนี่ยทอมพี่รออู้นอกไปจ้ะละคาจ้ะรอสิบูเวอันเสียอันนั้นเสร็จอันนั้นเสร็จนี่ไข่เนี่ยป่ะเลยดูดิเวไอ้ดูดิอ่ะเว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 ด
ပိုင်နဲ့နေမြေတွေထူထောင်လာတဲ့အပြင်ဗမာနဲ့တရုတ်လူနည်းစုကြားကကျင်းမာမှုကလည်းကြီးမာတဲ့လူလူအောင်ကြောင့်မှုတရက်ကိုဖန်တီးပေးလိုက်ပါတော့တယ်အချိန်ကြီးကအများကြီးသံပြသနာတွေရှိတယ်လူမျိုးရေးပြသနာတရုတ်နဲ့ပြသနာတွေရှိတယ်နော်ဒီတိုင်းပြည်ရဲ့ပြသနာပေါ်ကဘယ်လိုကြီးဝိုင်းကြတဲ့တွေရောတရုတ်နဲ့ဆက်ဆံရေးပြသနာတွေရောနော်တရုတ်ဘုံမှာရိုက်ပွဲတွေကလည်းတပီလုံးကိုဖြစ်တာနော်အဲ့
ตําแหน่งเข้าเสร็จเสียเลยจ้ะเลยจ้ะบาผิดล่ะเลยสรุปกบ่ามาเลยลุลักขวัญตองล่ะเลยคอมมูนิตี้จ้ะเนี่ยมาหังเกรีတို့เช็คดูมาดูเช็คสรแล้วนําจี้คอมมูนิตี้ปาร์ตี้ทวีหมู่เดียวสรุปว่านี่ลุลักขวัญนี่ตองราจ้ะสรุปไอ้หานี่กูก็ลุลักขวัญตองน่ะตาเนี่ยลุลักขวัญนี่ตองจ้ะเลยหลุดูก็ลุลักขวัญนี่ตองจ้ะเลยเนาะตะนี้มาวุญญีนี่เนี่ยจุ้ยเลยแต่แม้จรเราจุ้ยเลยเลยก็ญาติมาหลุดเลยจ้ะจรเราเปาะ
ကျွန်တော်တို့ကပါဆိုင်ချူတော့လို့ဥက္ကမလာတော့ပါလိုက်ခါကြတော့ဥက္ကမလာကိုဖြုတ်ပြီတဲ့နော်ဒါပေမဲ့ဆိုင်ချူတော့အနားယူတယ်နော်ကျွန်တော်မန်လေးကိုပို့တယ်ဒါပဲဥဝင်ကျင်ဟာမန္တလေးကဒေသရင်းသတင်းစာတစ်စောင်မှာအေဂျီတာကျုပ်အလုပ်ကိုရရှိခဲ့ပါတယ်စစ်အစိုးရကသူ့ကိုနှုတ်ဆက်အောင်လုပ်ဖို့စူးစမ်းနေတဲ့ဇာကပဲသူ့ကိုတော့လေးစားနေကြသေးပါဥနေဝင်ကကျွန်တော်လာတာတွေ့တယ်ဗျအဲ
Yes, well, look, yes, ma'am. It's a good look. Don't deal with a dosu, you know, we want it. We are my love, we want it. Tell me, don't dosu know like it, and I'm doesn't it quite a move. No, dosu, you know, dosu. Cause on in it, how two ways you do, don't I do it. A lot of way, only way I home, I look at you are civil duty for the guy. To have the civil duty in the buffy, to tell me you tin in a two ways, you know. And I do not pure of it, you know, sorry. ကျွန်တော်ဥစားတယ်ကျွန်တော်စီပွားရေးနဲ့ပတ်သက်လို့နိုင်ငံရေးနဲ့ပတ်သက်လို့အဲ့လိုလူရပြလို့ဆိုတော့ဦးနေဝေပေါ်မှာဩဒါရှိတယ်ဆိုပြီးပြောတယ်မန္တလေးရောက်တဲ့နေရာမှာတင်းလာရဲ့ကိစ္စအများကြီးပါတယ်ကျွန်တော်ကတင်းလာကိုလုပ်တဲ့ခါမှာလူတွေအထက်အကြောင်းတွေကိုကျွန်တော်လူတွေဘဝတွေလူတွေပြဿနာတွေကိုရေးတယ်ဒီနေ့မှာပဲကျွန်တော်စာရန်ပေါ်ပေါ်တွေလုပ်တယ်နော်စာရေးဆရာတွေပါတွေကစာရန်ဖတ
ลูกเราวายลูกเราอุ้งเนื้อเนี่ยโทษดูไล่ลูกเราเออเนี่ยชิบไปเลยนะไปไปเลยเราจนเราเดียวไปพิวเดจันเนี่ยลูกดีคนเราเข้ามาเลยท้าวเลยลูกเราไม่พิวยาวทำไมจันเนี่ยเราพิวปะจนเราเนี่ยจันเราตอนนี้เราพิวปะเลยอันนั้นเราลงมาไม่เชื่อจันเราเนี่ยไอ้ดาวลูกเราจันเราไอ้กาลามาจันเราสมารีเร่เนาะเนื้อเรา ภาษาเปียเนี่ยหามาได้ทุกอย่างในประเทศไทยเลยเปียเนี่ยนู่นเปียเนี่ยยาดาสาบีเลยภาษาเปียเนี่ยยูฮารีเลยเปียเนี่ยจนเราคนนี้เลยคือชาวตัวเลยจนคิดตัวเลยตัวเลยตอนนี้ก็ตัวนี้มาเลยสูรุจิเลยจนเราโยนเลยสูรุจิเนาะชิ้นชาวตัวโยมาชิ้นชาวเลยนั่นตรงนี้ผมมาจนเด็ดเด็ดมุสเซรูบาร์โรเอจิโนะตัวนู้นไม่เอายูนี่อะไรจนเราเน้นตัวได้จริงยามาโรมาลาวานเนสเวลจริง ไอ้เอาไว้เลยดูทีไอ้เอาไว้เลยที่ผมไม่รู้แต่ไม่ดีด้วยอยู่ไอ้ยาพิจารณาดูดีเจ้าเนี่ยที่จะดีสักตัวตัวนี้ใหญ่ที่โดนเนี่ยใครต้องมาเรียกเนี่ยยากเลยที่จะเชื่อมาพิจารณาจะรอไอ้ยูซาแต่ดูดูองค์จอมผู้เนาะเปปาดิยามาเขาโดนอะไรผู้เนาะตัวนี้เป็นที่น่าบุกว่าไอ้ลูกคนอุตส่าห์ต้องยอมดีดีไอ้เจ้าหน้าที่เลยต้องคอยยอมไอ้ที่เชื่อมาที่เจ้าหน้าเนี่ย ดีคนเนี่ยยักษ์คนเนี่ยสามยาเลยสามยาเลยค่ะยักษ์คนนี้เจ้าหน้าที่ใหญ่สุดเลยอันนี้ค่ะเจ้าหน้าที่ตัวบิดเอาไว้เนี่ยเอาไว้เนี่ยค่ะวันนี้ก็ตั้งมาเป็นการดูบิดเอาตอนนั้นเนี่ยพี่เราผู้หมอเนี่ยสูงเนี่ยเนี่ยเตี้ยวกว่าเราเทียนตีเตี้ยวกว่าน้ำมันตีสูงเนี่ยน้ำมันตีเจ้าหน้าที่เลยค่ะเจ้าหน้าที่สานับยาเลยเนาะเจ้าหน้าที่สานับยาเลยค่ะเจ้าเราแต่ดูดูทีมันที่น้ำมันเจ้าหน้าที่เราต้องสูรับเชื่อต่ออันนี้ค
ကျင်းနေရလေးယောက်ဖြစ်တယ်
นะเสียวันเนี่ยออกไปดิตัวจริงๆตัวสู้ตกหวังมาบ่ไม่ทราบเลยไม่รู้ตกหวังมั้ยทีนี้ตัวสู้ไม่ตกหวังซะไหนเว้ยเนี่ยที่มูฟเมนต์เนี่ยตัวอ่ะบ่บ่จิออกตัวสร้างอยู่เว้ยสิไอ้เราตัวสร้างอยู่เว้ยตัวตกหวังเนี่ยเว้ยไหนลงกูได้อยู่ได้ไม่อยู่มันตื่นน่ะเสียลุจินะตื่นน่ะเสียสร้าตัวดลละได้หาโหลุล่ะเนาะดลละหมู่ลุจินะดลละควรลุจินะอะลิเบอร์ตี้บ่กว่าเนาะครับ ที่ตัวนั้นมีมาเมียนมาเนี่ยลิเบอร์ตี้อีควอลิตี้เหรอแอนดี้อะไรบ่เนาะที่ยูนิตี้ก็บ้าก็ตอนนี้ลุกขึ้นยาวแล้วประเทศไหนที่บ่กว่า